그날 밤 가장 믿었던 사람이 저를 버렸습니다. 집이 몰락하자 평생 함께한 마부는 썩은 장작 더미를 제 등에 얹어주며 말했죠. 이걸 지고 가라. 그리고 절대 내려놓지 마라. 저는 그를 배신자라 믿었습니다. 그런데 이 더러운 장작이 이제 목숨을 살릴 줄은 그땐 몰랐습니다. 안녕하세요. 은빛 이야기입니다. 오늘도 귀 기울여 주셔서 감사합니다. 그럼 오늘 이야기를 지금 바로 시작합니다. 함경도 깊은 산골, 역참을 관리하던 박찬봉 댁은 대대로 이 땅을 지켜온 집안이었습니다. 그런데 어느 날 한양에서 급보가 날아들었죠. 영모에 연루되었다는 것이었습니다. 사실 박찬봉은 그저 역참 관리만 해온 사람이었어요. 정치와는 거리가 먼 삶을 살았는데 먼 친척 하나가 영모 사건에 휘말리면서 집안 전체가 풍비박산 난 겁니다. 관군이 내려온다는 소식이 들리자 집안 사람들은 급히 짐을 꾸렸습니다. 박찬봉의 본처는 친정으로 도망쳤고 측실은 아이들을 데리고 친척 집으로 숨어들었죠. 하인들도 하나둘 모습을 감췄습니다. 그렇게 사람들이 빠져나가던 그날 밤 널찍하던 사랑채는 텅 비어버렸어요. 15살 서유는 마당 한가운데 멍하니 서 있었습니다. 아버지는 이미 한양으로 끌려간 뒤였고 어머니는 떠나기 전 그의 손을 한번 쥐었을 뿐 아무 말도 남기지 않았거든요. 그런데 한 사람만은 남아 있었습니다. 평생 이 집 마구간을 지켜온 늙은 마부 구천돌이었죠. 그는 구부정한 허리를 펴지도 못한 채 서윤 곁에 서서 말했습니다. 도련님, 제가 있습니다. 목소리는 작았지만 단단했어요. 서윤은 그 순간 눈물이 났습니다. 아무도 돌아보지 않던 그 밤에 이 늙은 하인만이 자신을 지켜주고 있다는 걸 깨달았거든요. 달빛 아래 두 사람은 빈 사랑채를 바라봤습니다. 서윤은 구천돌의 거친 손을 꼭 잡았어요. 이제 남은 건 서로뿐이었습니다. 그날 밤이 지나고 동이 트기 시작했습니다. 서윤은 구천돌이 자신을 깨우는 소리에 눈을 떴어요. 그런데 뭔가 이상했습니다. 어젯밤까지만 해도 조심스럽고 다정하던 그 목소리가 지금은 전혀 달랐거든요. 일어나시오. 말투부터 달랐습니다. 존댓말이긴 했지만 어딘가 차갑고 딱딱했어요. 서윤이 눈을 비비며 일어나자 구천돌은 거친 무명옷 한 벌을 던졌습니다. 바닥에 떨어진 옷은 평민들이 입는 누렇게 바랜 옷이었죠. 갈아입으시오. 빨리. 서윤은 어리둥절했습니다. 그저 멍하니 구천돌을 바라봤어요. 하지만 구천돌은 더 이상 설명하지 않았습니다. 그저 팔짱을 낀 채 서윤을 내려다볼 뿐이었죠. 그 눈빛에는 어젯밤 보였던 온기가 전혀 없었어요. 서윤은 떨리는 손으로 옷을 집어들었습니다. 비단 두루마기를 벗고 무명옷을 껴입으니 거친 천이 살갗을 긁었어요. 양반 도련님의 옷차림은 한순간에 사라졌습니다. 그 사이 구천돌은 창고 쪽으로 걸어갔습니다. 서윤이 뒤따라가 보니 그는 벽 틈에 숨겨뒀던 보퉁이를 꺼내고 있었어요. 천을 풀자 은전들이 달그락 소리를 냈습니다. 집안의 비상시를 대비해 숨겨둔 돈이었죠. 구천돌은 그 보퉁이를 품에 꼭 안았습니다. 그리고는 다시 서윤을 돌아봤어요. 따라오시오. 그뿐이었습니다. 어디로 가는지 왜 이러는지 아무 설명도 없었어요. 서윤은 그제야 깨달았습니다. 구천돌의 눈빛이 자신을 향하고 있지 않다는 걸요. 그는 그저 앞만 보고 있었습니다. 서윤의 가슴이 철렁 내려앉았습니다. 어젯밤 그 따뜻했던 손, 자신을 지켜주겠다던 그 목소리는 다 어디로 간 걸까요? 지금 눈앞의 구천돌은 완전히 다른 사람 같았습니다. 역시 사람은 돈 앞에서 변하는구나.
서윤은 속으로 쓰게 웃었습니다. 결국 구천돌도 다른 사람들처럼 자기 살 길을 찾는 거였어요. 집안이 무너지니 주인 따위는 안중에도 없는 겁니다. 그 은전을 챙겨 어디론가 도망칠 속셈이겠죠. 마당을 나서는 구천돌의 뒷모습은 굳어 있었습니다. 서윤은 그 뒤를 따르면서도 가슴 한편이 무너져 내리는 걸 느꼈어요. 세상에서 마지막으로 믿었던 단 한 사람마저 이렇게 등을 돌리는구나. 15살 소년의 눈가가 뜨겁게 달아올랐습니다. 하지만 눈물은 흘리지 않았습니다. 그저 묵묵히 구천돌의 뒤를 따를 뿐이었죠. 마당 한쪽 장작더미가 쌓여 있었습니다. 비를 맞아 썩어가던 장작들이었어요. 구천돌은 그쪽으로 걸어가더니 서윤을 돌아봤습니다. 이리 오시오. 서윤은 영문도 모른 채 다가갔습니다. 구천돌은 썩은 장작 몇 개를 집어들었어요. 빗물에 젖어 물컹거리는 나무였죠. 거기에 마구간 구석에서 긁어온 짐승 분뇨까지 섞었습니다. 코를 찌르는 악취가 확 퍼졌어요. 그는 그걸 천으로 대충 묶어 짐을 만들었습니다. 그리고는 서윤의 등에 얹었어요. 절대 내려놓지 말아라. 목소리는 단호했습니다. 서윤은 그 무게에 휘청거렸어요. 장작은 물을 먹어서 무거웠고 냄새는 숨이 막힐 지경이었습니다. 이게 무슨... 서윤이 항변하려 했지만 구천돌은 고개도 돌리지 않았습니다. 묻지 말고 지고 가시오. 그뿐이었습니다. 서윤은 입술을 깨물었어요. 손으로 코를 막고 싶었지만 짐을 잡느라 그럴 수도 없었죠. 등에서 분뇨 섞인 물이 스며들어 옷이 젖어갔습니다. 왜 이런 걸 지게 하는 거지? 서윤의 머릿속이 복잡해졌습니다. 도대체 이유를 알 수가 없었어요. 도망을 가려면 가볍게 가야 하는 게 당연한데 이런 쓸모없는 짐을 왜 지라는 건지. 게다가 하필 썩은 장작에 짐승 똥까지 섞다니요. 구천돌은 앞장서서 걷기 시작했습니다. 서윤은 비틀거리며 그 뒤를 따랐어요. 장작더미가 등을 짓눌렀고 악취는 계속 코를 찔렀습니다. 몇 걸음 가지 않아 어깨가 욱신거렸어요. 나를 괴롭히려는 거구나. 서윤의 마음속에 분노가 끓어올랐습니다. 결국 이 늙은이는 자신을 살리려는 게 아니었어요. 도망가기 전에 마지막으로 양반 도련님을 굴욕 주려는 거였죠. 평생 하인으로 살면서 쌓인 한을 이렇게 풀고 있는 겁니다. 그래, 결국 다 똑같구나. 집안이 망하니까 이제 나를 사람 취급도 안 하는 거지. 서윤의 눈에 눈물이 맺혔습니다. 분함과 모욕감이 한꺼번에 밀려왔어요. 하지만 울 수는 없었습니다. 이 늙은이 앞에서 약한 모습을 보이고 싶지 않았거든요. 산길로 접어들었습니다. 비탈길이라 더 힘들었어요. 서윤은 숨을 헐떡이며 걸었습니다. 장작더미는 점점 더 무겁게 느껴졌죠. 등에서 흐르는 땀과 분뇨 섞인 물이 뒤섞여 온몸이 끈적거렸어요. 구천돌은 한 번도 뒤를 돌아보지 않았습니다. 그저 묵묵히 앞만 보고 걸을 뿐이었죠. 서윤은 그 뒷모습을 보며 이를 악물었습니다. 좋아. 끝까지 가보자. 내가 얼마나 버티나. 양반 도련님의 자존심만은 지키고 싶었습니다. 아무리 힘들어도 먼저 짐을 내려놓지는 않을 거예요. 그게 서윤이 지킬 수 있는 마지막 자존심이었습니다. 산길을 한참 내려왔을 때였습니다. 저 아래 길목에 사람들이 보였어요. 서윤의 심장이 철렁했습니다. 광군이었거든요. 붉은 관복을 입은 포졸 서너 명이 길목을 지키고 서 있었습니다. 지나가는 사람들을 일일이 세워 얼굴을 확인하고 있었어요. 영모 연루자를 색출하기 위한 검문이었죠. 구천돌은 걸음을 멈추지 않았습니다. 오히려 더 태연하게 걸어갔어요. 서윤은 온몸이 굳었습니다. 등에 장작더미가 갑자기 더 무겁게 느껴졌죠.
들키면 끝이다. 서윤의 얼굴은 이 고을에서 모르는 사람이 없었습니다. 박찬봉 댁 도련님이라는 걸 알아보는 순간 잡혀갈 게 뻔했어요. 도망칠까 생각했지만 다리가 떨려 움직이질 않았습니다. 포졸 하나가 손을 들어 멈추라는 신호를 보냈습니다. 잠깐 섞어라. 구천돌이 멈춰 섰습니다. 서윤도 덩달아 멈췄어요. 포졸이 다가왔습니다. 그런데 몇 걸음 못 와서 그가 확 인상을 찌푸렸어요. 이게 무슨 냄새냐? 코를 막으며 뒷걸음질 쳤습니다. 다른 포졸들도 코를 찡그렸어요. 서윤의 등에서 풍기는 악취가 바람을 타고 퍼진 겁니다. 뭘 지고 가는 거냐? 포졸이 멀찌감치 서서 소리쳤습니다. 구천돌이 담담하게 답했어요. 장작입니다. 마을에 팔러 가는 길이죠. 장작에서 왜 이런 냄새가 나느냐? 비 맞아 썩은 것들이라 짐승똥이라도 섞어야 불이 붙습니다. 포졸은 더 이상 가까이 오지 않았습니다. 손을 휘저으며 물러섰어요. 됐어. 썩 가거라. 그는 고개를 돌리며 동료에게 말했습니다. 똥장작 진 놈이 무슨 수상한 놈이겠냐. 그냥 보내. 다른 포졸들도 고개를 끄덕였습니다. 아무도 가까이 와서 서윤의 얼굴을 확인하려 들지 않았어요. 악취가 너무 지독해서 그저 빨리 보내고 싶어 했죠. 구천돌은 천천히 걸음을 옮겼습니다. 서윤도 따라 걸었어요. 광군들을 지나칠 때 서윤은 고개를 푹 숙였습니다. 심장이 터질 듯 뛰었죠. 포졸들은 코를 막은 채 고개를 돌리고 있었습니다. 아무도 서윤을 쳐다보지 않았어요. 그렇게 검문을 무사히 통과했습니다. 한참을 더 걸어가서야 서윤은 뒤를 돌아봤습니다. 광군들은 이미 저 멀리 작게 보였어요. 그제야 숨을 크게 내쉬었습니다. 이 장작더미가 나를 살렸구나. 서윤은 그제야 깨달았습니다. 구천돌이 왜 이 지독한 짐을 지게 했는지를요. 악취가 사람들을 가까이 오지 못하게 막았던 겁니다. 얼굴을 보지 못하게 만든 거였죠. 등의 무게가 갑자기 다르게 느껴졌습니다. 여전히 무겁고 냄새도 지독했지만 이제는 고마운 무게였어요. 이 썩은 장작과 짐승똥이 자신의 목숨을 지켜준 겁니다. 앞서 걷던 구천돌은 여전히 말이 없었습니다. 그저 묵묵히 걸을 뿐이었죠. 서윤은 그 뒷모습을 보며 처음으로 의심을 거두기 시작했습니다. 광군을 지나친 뒤에도 서윤의 마음은 편치 않았습니다. 장작더미가 자신을 살렸다는 건 알겠어요. 하지만 그렇다고 해서 구천돌에 대한 의심이 싹 사라지는 건 아니었죠. 그래도 은전을 챙긴 건 사실이잖아. 서윤은 아침에 본 그 장면을 잊을 수 없었습니다. 창고에서 보퉁이를 꺼내던 구천돌의 모습, 은전을 품에 꼭 안던 그 손길이 자꾸 떠올랐어요. 아무리 생각해도 석연치 않았습니다. 날 살리려던 거면 왜 재산부터 챙긴 거지? 의문은 꼬리에 꼬리를 물었습니다. 정말 자신을 구하려던 거라면 은전 따위 신경 쓸 겨를이 없었을 거예요. 급한 건 도련님의 안전이지 돈이 아니었잖아요. 등의 장작더미는 점점 더 무거워졌습니다. 어깨가 저려왔고 허리도 아팠어요. 걸을 때마다 악취가 코를 찔렀죠. 서윤은 이를 악물고 걸었습니다. 이걸 언제까지 지고 가야 하는 거야? 불만이 쌓여갔습니다. 광군도 이미 지났는데 왜 아직도 이 짐을 지고 있어야 하는지 이해할 수 없었어요. 내려놓으라는 말도 없이 구천돌은 계속 앞만 보고 걸었습니다. 산길은 점점 험해졌습니다. 비탈도 가팔라졌어요. 서윤은 숨을 헐떡이며 따라갔습니다. 발이 돌부리에 걸려 비틀거릴 때마다 장작더미가 흔들렸죠. 한참을 더 올라가자 작은 암자가 보였습니다. 산사였어요. 낡은 기와지붕에 담장도 허물어진 사람의 손길이
뜸한 곳이었죠. 구천돌이 그곳으로 향했습니다. 서윤은 따라가면서도 마음속으로 중얼거렸습니다. 결국 여기서 날 버리고 도망가려는 건가? 의심은 여전했어요. 아무리 생각해도 구천돌의 진심을 믿을 수가 없었습니다. 장작더미로 자신을 살린 건 맞지만 그게 전부일까요? 혹시 나중에 쓸모가 있어서 일단 살려둔 건 아닐까요? 서윤의 가슴 속에는 감사함과 분노가 뒤섞여 있었습니다. 도움을 받은 건 사실이지만 용서할 수는 없었어요. 구천돌이 은전을 챙기던 그 순간 이미 신뢰는 깨져버렸거든요. 암자 앞에 도착했습니다. 구천돌이 문을 두드렸어요. 서윤은 그 뒤에서 여전히 무거운 장작더미를 진 채 서 있었습니다. 등은 저리고 마음은 복잡했죠. 암자 안은 좁고 어두웠습니다. 구천돌이 서윤에게 말했어요. 이제 내려놓으시오. 서윤은 비로소 등의 짐을 내려놓을 수 있었습니다. 장작더미가 바닥에 떨어지며 둔탁한 소리를 냈어요. 어깨가 홀가분해졌지만 온몸은 땀으로 흠뻑 젖어 있었죠. 구천돌은 그 장작더미 앞에 무릎을 꿇고 앉았습니다. 그리고 천을 풀기 시작했어요. 서윤은 멍하니 지켜봤습니다. 썩은 장작을 하나씩 치우자 안쪽에서 뭔가 나왔습니다. 헝겊에 쌓인 보퉁이였어요. 구천돌이 그걸 조심스럽게 열었죠. 은전이 쏟아져 나왔습니다. 아침에 본 것보다 훨씬 많은 양이었어요. 그뿐만이 아니었습니다. 문서 몇 장과 도장, 그리고 서윤 아버지의 신분 증표까지 들어 있었죠. 서윤은 숨이 멎었습니다. 이게 대체 어떻게 된 일인지 이해할 수가 없었어요. 이건 구천돌이 천천히 말했습니다. 도련님께서 지고 가셔야 할 것들이었습니다. 서윤의 머릿속이 하얘졌습니다. 그제야 깨달았어요. 아침에 구천돌이 창고에서 챙긴 보퉁이, 그건 가짜였던 겁니다. 진짜 재산과 중요한 증거들은 모두 이 장작더미 안에 숨겨져 있었죠. 그럼 아침에 그 은전은 돌멩이였습니다. 천으로 싸서 광군 눈에 띄게 품에 안고 다녔죠. 구천돌의 목소리는 담담했습니다. 서윤은 온몸에 전율이 일었어요. 일부러 광군의 시선을 끌려고 한 거구나. 모든 게 이해됐습니다. 구천돌은 자신이 수상한 사람처럼 보이길 원했던 거예요. 보퉁이를 품에 안고 뭔가 숨기는 듯한 행동을 하면서요. 광군이 의심한다면 자신을 의심하게 만들려던 겁니다. 그 사이 서윤은 악취나는 장작더미를 지고 있었죠. 아무도 가까이 오지 않을 만큼 지독한 냄새를 풍기면서요. 진짜 귀중품은 그 안에 숨겨진 채로요. 서윤의 눈시울이 뜨거워졌습니다. 자신은 그동안 뭘 생각했던 걸까요? 구천도를 배신자라 여기고 재산을 챙겨 달아나는 비겁한 놈이라 욕했잖아요. 하지만 진실은 정반대였습니다. 구천돌은 처음부터 끝까지 자신을 지키고 있었던 거예요. 자기 목숨을 걸고서요. 왜? 이렇게까지? 서윤이 떨리는 목소리로 물었습니다. 구천돌은 잠시 침묵했어요. 그리고 조용히 답했습니다. 도련님은 제가 지켜야 할 마지막 주인이십니다. 그 말 한마디에 서윤의 눈에서 눈물이 흘러내렸습니다. 암자에 머문 지 사흘째 되던 날이었습니다. 서윤은 구천돌이 돌아오기를 기다렸어요. 그는 마을로 식량을 구하러 간다며 새벽에 떠났었죠. 해가 중천에 떴지만 구천돌은 돌아오지 않았습니다. 해가 기울어도 마찬가지였어요. 서윤은 암자 문 앞에 앉아 산길을 내려다봤습니다. 불안한 마음이 점점 커져갔죠. 저녁 무렵 암자를 찾아온 사람이 있었습니다. 산속 초막에 사는 나무꾼이었어요. 그는 서윤을 보더니 조심스럽게 입을 열었습니다. 혹시 늙은 어른 한 분과 함께 계셨소? 서윤의 가슴이 철렁했습니다. 네, 그런데요.
나무꾼은 한숨을 쉬었습니다. 마을 아래쪽에서 광군들이 소란을 피우더군요. 늙은이 하나를 쫓고 있었습니다. 서유는 벌떡 일어났어요. 그분이 어떻게 됐습니까? 나무꾼은 고개를 저었습니다. 광군을 산 깊숙이 유인하더니 결국 화살을 맞았다고 들었소. 그 자리에서 말을 잇지 못했습니다. 서유는 그 자리에 주저앉았어요. 온몸에서 힘이 빠졌습니다. 구천돌은 돌아오지 않을 거였습니다. 영영요. 나무꾼이 떠난 뒤 서유는 암자 안에 홀로 남았습니다. 촛불 하나만이 어둠 속에서 흔들리고 있었어요. 그는 무릎을 안고 앉아 있었죠. 일부러 그랬구나. 서유는 깨달았습니다. 구천돌은 처음부터 돌아올 생각이 없었던 거예요. 마을로 간다는 건 핑계였습니다. 진짜 목적은 광군을 자신에게 끌어들이는 것이었죠. 혹시라도 광군이 이 산사까지 수색하러 오지 못하게 자신이 미끼가 된 겁니다. 서윤을 완전히 안전하게 만들기 위해서요. 눈물이 주르르 흘러내렸습니다. 서윤은 그제야 울었어요. 참았던 눈물이 터져 나왔습니다. 나는 그분을 의심했는데 가슴이 찢어지는 것 같았습니다. 자신은 구천도를 배신자라 여겼잖아요. 재산을 챙겨 도망가는 비겁한 사람이라고 생각했죠. 심지어 장작더미를 지고 가면서도 원망하고 저주했었어요. 하지만 구천돌은 한순간도 자신을 버린 적이 없었습니다. 오히려 자기 목숨을 내놓으면서까지 지켜준 거예요. 서유는 며칠 전 지고 왔던 장작더미를 바라봤습니다. 벽 한쪽에 기대어져 있었어요. 이제는 마른 장작일 뿐이었지만 그 안에 숨겨졌던 무게를 서유는 알고 있었습니다. 은정과 문서, 신분 증표, 그것들은 분명 무거웠어요. 하지만 진짜 무거웠던 건 따로 있었습니다. 구천돌의 선택이었습니다. 도련님을 살리기 위해 자신이 죽음을 택한 그 결단이었어요. 그 무게는 어떤 장작보다 어떤 은전보다 무거웠습니다. 천돌 어르신. 서유는 떨리는 목소리로 그 이름을 불렀습니다. 하지만 대답은 없었어요. 암자는 고요했고 촛불만 흔들리고 있었죠. 서유는 그날 밤 내내 잠을 이루지 못했습니다. 눈을 감으면 구천돌의 뒷모습이 보였어요. 묵묵히 앞서 걸어가던 그 굽은 등이 자꾸만 떠올랐습니다. 자신을 살리기 위해 누군가 죽음을 선택했다는 것. 그 무게를 이제 평생 짊어지고 살아가야 한다는 것. 15살 서유는 그날 밤 처음으로 알게 되었습니다. 세월이 흘렀습니다. 영모 사건은 억울한 누명으로 밝혀졌고 박찬봉 집안의 명예도 회복됐어요. 서유는 25이 되던 해 관직에 올랐습니다. 첫 봉급을 받던 날이었습니다. 서유는 그 돈을 들고 석공을 찾아갔어요. 그리고 작은 비석 하나를 주문했죠. 어떤 글귀를 새길까요? 석공이 물었습니다. 서유는 잠시 생각했어요. 그리고 천천히 말했습니다. 짐을 대신 져준 사람 구천돌. 석공은 고개를 갸웃했습니다. 이게 전부입니까? 네, 그것만 새겨주십시오. 비석은 한 달 뒤에 완성됐습니다. 크지도 화려하지도 않은 평범한 돌비석이었어요. 하지만 서윤에게는 그 어떤 것보다 소중했습니다. 서윤은 그 비석을 들고 함경도로 향했습니다. 예전 집터는 이미 다른 사람 손에 넘어가 있었어요. 하지만 뒷산만은 그대로였죠. 산 중턱 햇볕이 잘 드는 자리에 비석을 세웠습니다. 서윤은 무릎을 꿇고 절을 올렸어요. 한 번, 두 번, 세 번. 정성스럽게 절했습니다. 천돌 어르신, 이제야 왔습니다. 목소리가 떨렸습니다. 열애 전 그날 밤이 떠올랐어요. 암자에서 홀로 울던 그 밤, 구천도를 의심했던 자신이 부끄러웠습니다. 제가 살아있는 건 어르신 덕분입니다. 바람이 불어왔습니다.
나뭇잎들이 바스락거렸어요. 마치 구천돌이 대답하는 것 같았죠. 서윤은 비석을 쓰다듬었습니다. 새겨진 글자를 손끝으로 따라가며 중얼거렸어요. 짐을 대신 져준 사람. 그 한 줄에 모든 게 담겨 있었습니다. 구천돌이 어떤 사람이었는지, 무엇을 했는지, 왜 기억해야 하는지. 더 이상의 말은 필요 없었어요. 서윤은 깨달았습니다. 사람의 가치는 무엇을 가졌느냐로 정해지지 않는다는 걸요. 구천돌은 가진 게 없었습니다. 그저 늙은 마부였을 뿐이었죠. 하지만 그는 다른 사람의 짐을 대신 졌습니다. 무거운 것을, 고통스러운 것을, 심지어 죽음까지도 대신 짊어졌어요. 그게 바로 사람의 진짜 값이었습니다. 서윤은 비석 앞에 오래 앉아 있었습니다. 해가 지고 어둠이 내려올 때까지요. 그리고 마음속으로 다짐했어요. 저도 누군가의 짐을 대신 질 수 있는 사람이 되겠습니다. 구천돌이 보여준 그 길을 자신도 따라 걷겠다고요. 작은 비석은 그렇게 산 중턱에 남았습니다. 이름 없는 마부를 기억하는 조용한 증표로요. 여기까지 은빛 이야기였습니다. 오늘의 이야기가 마음의 작은 여운으로 남았기를 바랍니다. 다음 이야기에서도 조용히 진심으로 찾아뵙겠습니다. 고맙습니다. 구독과 좋아요 부탁드립니다. 감사합니다.